자 여러분 지금 무대에는 우리 신인 걸그룹 여러분 박수 함성 먼저 부탁드립니다 자 여러분 이제 준비되셨습니까? 네 여러분들 이제는 깜짝 놀래 무대로 인사합니다 베이비 뿌 베이비 그렇게도 뻔뻔하니 또 내가 웃음니 너에게 식상한 거짓말 이젠 지겨워 모든 걸 다 졸는데 왜 넌 나를 속여왔니 너의 공명밤이니 이제 끝이야 오우 베이비 그렇게 내가 웃음니 그렇게 내가 바보 같니 그렇게 내가 시원히 아몰레이미아 가시는 너를 못 믿어 이제는 내게 웃겨줄게 불쌍해들이지만 아몰레이미아 라인아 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 요가는 없어 라인아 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 이제는 커져 바다 라인아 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 베이비 그렇게 넌 답답하니 아니 그렇게 말을 모르지 아무리 오해하니 계속 소용이 없어 함께 했던 겸손들도 모두 거짓말이 없니 너를 사랑이 이제 끝이야 Oh, baby 그렇게 내가 웃음니 그렇게 내가 바보 같니 그렇게 내가 시원히 I'm a laden-ee-o 다시는 너를 봅니다 이제는 내게 웃겨줄게 두 눈에 눌리지 못해 I don't let me out 그렇게 내가 웃었니 그렇게 내가 당황했니 그렇게 내가 쉬웠니 I don't let me out 다시는 너를 봅니다 이제는 내게 갚아줄게 너의 손에 날리지 마 I don't let me out I don't let me out I don't let me out 모든 게 끝났어, bad boy I don't let me out 이런 상관없어 I don't let me out 이제는 또 저 bad boy I don't let me out, baby 네, 인사드리도록 하겠습니다 3, 2, 3 이렇게 특깊은 자리에 저희 베이비브를 초대해주셔서 정말 감사하고요 첫 번째로 들으신 곡은 저희의 최근 컴백한 곡인 Line Now라는 곡이에요 앞으로 활동할 곡이니까 많이 사랑해주셨으면 좋겠습니다 이어서 어떤 곡이 있죠? 네, 이어서 오늘 분위기가 맞는 머스트 헤브러브라는 네, 엉덩이라는 노래가 있는데요 네, 맞습니다 그러니까 다 같이 흐트러 볼까요? 다 같이 이렇게 즐겨주시면 저희도 재미있게 공연할 수 있을 것 같습니다 네, 그러면 다음 곡 하도록 하겠습니다 나오세요, 나오세요 다음 곡은 잡다가 4, 3, 2, 1 5, 2, 1 6, 2, 1 7, 1 6, 1 12, 1 11, 12, 1 난 그 차라리 능력이 나지마 그건 아닌걸 보기에도 매끄만 왈모 이냥 하지마 머리도 쓰지마 그저 몸으로 감동시켜봐 엉덩이를 들어봐 왼쪽을 좀 들어봐 이리 가까이 와봐 널 상상할 수 있게 엉덩이를 들어봐 왼쪽을 좀 들어봐 이리 가까이 와봐 널 상상할 수 있게 엉덩이를 들어봐 Watch me shake it like this 어디까지도 두리번데 내가 좀 펴고 그러던데 앞에만 서면 왜 하고 치고 대체 왜그런데 널 빼지마 널 내 엉망만 나를 널 느껴져서 잘 봐 날 봐 Ah shake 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 like this 너도 봐 잘하고 있잖아 우측에 맞춘 맨날 시간 아깝지 않게 자 이제 내 옆에 앉아봐 정말 귀여워 그래 그러야 엉덩이를 들어봐 왼쪽을 좀 들어봐 이리 가까이 와봐 널 상상할 수 있게 널 내 엉덩이를 들어봐 널 내 엉덩이를 들어봐 널 내 엉덩이를 들어봐 왼쪽을 좀 들어봐 왼쪽을 좀 들어봐 왼쪽을 좀 들어봐 이리 가까이 와봐 널 상상할 수 있게 선생할 수 있게 엉덩이를 들어봐 워어어어어 만족을 좀 들어봐 워어어어어 미리 가까이 와봐 워어어어어 널 상상할 수 있게 널 상상할 수 있게 엉덩이들 들어봐 네 감사합니다 베이비 부였습니다 와아 이야 진짜 달라졌어요 에너지가 확실히 느껴져요 오우 감사합니다 내가 지금쯤에 베이비 부으로 왔지만 지금처럼 생동감 넘치고 입김나면서 이렇게 노래 부르긴 처음이네요 아우 감사합니다 어때요? 명동에서 직접 이렇게 많은 사람이 크리스마스 리뷰에 이렇게 노래 불러보니까 이렇게 많은 분들 앞에서 메리 크리스마스에 이렇게 뜻깊은 자리에서 노래를 부를 수 있다니 정말 기분이 좋고요 저희가 더 신나고 감사한 것 같아요 그리고 막내도 한번 물어볼까요? 막내야 그래 막내야 네 저 여기에 저희 할머니께서 오셨어요 할머니 어디있어 할머니 할머니 막내 할머니 아우 막내가 제일 낫다 자 아우 내가 우리 할머니한테 선물 줘야겠다 아우 진짜 자 우우 방금 받은 건데 자 우리 할머니 추운내역까지 고생하셨습니다 감사합니다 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 예뻐지세요 우와 네 감사합니다 감사합니다 포터폴 맞으셨어 네 아 진짜 지금 정광판을 통해서 저 멀리까지 명동에 계신 분이 다 보이고 있고요 지금 여러분은 다음 카카오 판도라TV 한국경제TV를 통해서 실시간으로 72시간 동안 생중계되어 있는 모금생방송 글로벌 자연보전을 위한 글로벌 프로젝트에 함께 참여하고 있는 베이비 푸비가 감사합니다 감사합니다 이야 오늘 이걸로 가면 안되죠? 네 우리 모금 방송이 060708에 1111인데 네 베이비 부가 열정적으로 해줘야 한 통화에 3천원짜리가 계속 올라가요 아 네 더 열심히 해서 네 쭉쭉 올라가도록 쪽을 연달아 확 부르고 네 그리고 화끈하게 마무리한다고 네 좋습니다 여러분 우리 베이비 부를 위해서 박수 한번 부탁드립니다 감사합니다 감사합니다 부탁드립니다 네 하지 і 원, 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 컴퓨터 Just in the light Oh, oh, 그때 널 보는 건가요? Oh, bye, baby, so crazy right now Oh, oh, 나의 착각은 아니죠 Oh, 제발 Jesus Christ 두근두근 설레어요 내 몸을 바라보나요 두근두근 떨려와요 Oh, oh, 당각이네요 이 순간을 그댄 놓치지 마요 그댄 내게로 해요 그댄 내 손 잡아요 이제 고백해줘요 Kiss me tonight 싹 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 시작 체라체라 체라 체라체라 ves glue Dry one more one more kongkong Games kiss me tonight Oh, oh, 그대 소심한 건가요? Oh, bye, baby, so crazy right now Oh, oh, 내가 매력이 없는데요 너 어디든 그댄 내게로 와요 그댄 내 손잡아요 이제 고백해줘요 Kiss me tonight Kiss me tonight Chiric-chiric-chiric-chiric-chiric-a Bow-wow-wow-wow-wow-ok-a-okay Kiss me tonight 1, 2, 3, go Hey, boy, 그대 기다리고 있어 그대의 심장은 이미 내게 있어, oh Why not 내게 다가 말해줘 어느새 그대의 용기가 필요해 흘려 내게로 와요 그대 내 손잡아요 이제 고백해줘요 act by me please enjoy kiss me tonight 네 감사합니다 네 이어서 크리스마스 분위기의 만능 원스트 앨브라는 곡 준비했으니까 박수 많이 부탁드립니다 한글자막 by 한효정 잊을 수 없는 메모리 여러분들 여기 많이 전어주세요 그리고 메리핑착 보내주셔야겠습니다 익숙한 음악 소리 가득한 노래 내 요풍처럼 내려왔어 조금 기운 쌓이는 구로 너에서 들려오는 맑은 조수님 너를 위해 준비해둔 것 같아 너무 아름다워 말을 하지 않아도 알 수 있잖아 맘을 항상 함께하는 너만 있으면 돼 내 맘을 다 하나만 하늘에서도 너의 마음 가득히는 이리와 낙상 땅 루니 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 광고를 포함하고 있습니다.